เดี๋ยวทักทายพี่น้องซะก่อน อันฉันใดไร้รักสมัครสมานครับ จะทำการสิ่งใดก็ไร้ผลครับ แม้นชาตินี้ไม่ได้นอนกอดคน จะต้องทนนอนควยแข็งอยู่อย่างไรครับ เอ้ย มาสั่งสวนนอนควยแข็งแทนมัน เออ มันนอนผู้เดียวนี่แล้ว พี่น้องครับ พี่น้องครับ โอ๊ย กะเหยข่อยจักบาทได้ทำไมเนี่ย เป็นจังไดครับพี่น้อง ทุกข์ดีคือเก่าบ่ครับ สำบายดีนะแม่หอย เออ สำบายดีบ่ ไปเว้าความทุกข์จังไดเนาะ จักแล้ว เห็นผู้ใดก็คือคำข้างอยู่คือเก่าอยู่ ใส่หนี้ ธ.ก.ส. บ่ทันแล้ว อันมัน มื้ออื่นมันสิซักออกบ่ล่ะแป้ง อันหมอแคนบอกค่ะ นี่ชื่อหยัง แนะนำตัวเพิ่นได้แม่นหยังล่ะเหรอ หมอแคนครับ พี่น้องอาจสิสงสัยนะครับ หน้าตาอาจจะคล้ายฟิล์มรัฐภูมินะครับ เออ แต่ก็คือน้อยนึงนะครับ บางคนอาจสิว่าบีเดอะสตาร์นะครับ ไม่ใช่นะครับ อย่าเข้าใจผิดครับ นี่คือชินจังนะครับ นี่แหละครับ หนึ่งเดียวเลยนะครับ หน้าตาดีที่สุดเลยนะครับ คิดว่า ชื่อเล่น ชินจังครับ ชื่ออีหลี ชินจังไรครับ นั่น ค่ะ สู้ๆ ให้หมอแคนนะคะ เอาเป่าขึ้นบาดนี่ โซ่เสียงแคนมาจักบาดหมอ โซ่ๆ ครับ เออ โซ่ พี่น้องเห็นหรือยังครับ นี่คือการโซ่ โซ่เสียงแคน ก็บอกให้เป่าติล่ะเว้ย โซ่ โซ่ ตายละบาดนี้ มันหักเบิดละบ่ หม่องใดก็ได้ อันหัวหน้าครับ อันบ่คักเนาะ อันบ่แม่นเล่นเกินค่าโตซะแล้วบ่ครับ หักเบิดละบาดนี้ อ่ะ เฮ็ดให้มันคักๆ โลดหมอ ค่ะ ขออนุญาตบาดคำกับพี่กับน้องค่ะ พี่น้องค่ะ ที่นั่งฟังร้องฟังลำค่ะ นำกันในค่ำคืนวันนี้ค่ะ เจ้านี้ยกเทื่อแรกแขกที่ปานก็คือดอนทานเวทีก็ขอค่ะ ยกใส่เก้าเท้าใส่หัวไหว้สำหรับในค่ำคืนวันนี้ค่ะ วันนี้สำหรับน้องสาวหล้ากุ้งสุภาพร สายรักพร้อมด้วยนะคะ คุณธนัชชัย สายธนูค่ะ พอดีถือว่ามาฝากชื่อฝากเสียงกับคุณพ่อคุณแม่พี่น้องชาวค่ะ บ้านกุดชมพูค่ะ บ้านใกล้ชิดติดกัน บ้านน้อยห้อยบ้านใหญ่ เบิดสู่หม่องสู่บ่อนค่ะ เพราะฉะนั้นแล้วค่ะ ยกแรกแหกที่บ้านค่ะ เฮ็ดตามฮีตกีดตามคองไว้ซะก่อนเนาะแม่เนาะค่ะ เพิ่นยังกล่าวไว้ว่าค่ะ ศิษย์จะดีเพราะมีครูช่วยชูเชิดค่ะ ครูเจริญเพราะมีศิษย์เคารพน้อมมาไหว้ค่ะ ครูรักศิษย์ ศิษย์รักครูคู่กันไปค่ะ เป็นปัจจัยชั่วชีวิตศิษย์กับครูค่ะ คุณบิดามารดากับคุณครูบาอาจารย์ยกใส่เก้าเท้าใส่หัวไหว้ซะก่อนนะคะ โอละนอ เอาละจังว่าค่ะ สาธุ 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 พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง ล้วนแต่นอพุทธัง ตลอดทั้งคุณบิดามารดา คุณครูบาอาจารย์ ขันเจ้าที่เจ้าทาน ขันเจ้าบ้านเจ้าเมือง ขันเจ้าวัดเจ้าวา เจ้าสาธุเด้อ ผู้ข้าลำมื้อนี้ จงมาปกมาบัง จงมากัง มาเหลื่อม ยำลำเฮอรอง โอ้ย ละนอ พระคุณ เอ และเป็นว่าคุณได้คันสาธุเด้อค่ะ จะยอมือไหว้คุณครูสอนสั่ง คุณครูบาสารนาอาจารย์ค่ะ จะยกใส่เก้าแล้ววีละไหว้หาเสียน เทียนขันนาก็ได้บนนอบของของอาจารย์สั่งไว้ให้เติมตั้งถึงเต็ม ขอนั้นแหละขอให้แนมนำข้าเจรจาจักใส่ไหลออกมาดังนางยามผู้ยากจน อีกอย่างหนึ่งฝูงบุคคลบ้านนี้ขนาดให้ไผได้ยินกล่าวยองข้างอู้นำ ขอนั้นแหละขอให้จำใจน้อมพระนามเพื่อเป็นพาง พางที่เด้อบางที เด็ดโดดน้อยสาวแสงสม ขอนั้นแล้วขอให้จิตกระจาดลมหลงทีทั้งเมื่อ คุณนั้นเด้อคุณพระสงฆ์องค์การนิมนต์สามเณรน้อยมาคอยเล็งอย่างไปเตรียมตัวทุกทีใน เนื้อบ่ได้คณะเมื่อนี้สิลำอยู่แข่งขันคนดักนั้นมันอยู่ในดิน อีกคนสิหนีสนาคนดำเวทมนต์ก่อนต้องให้มาปังมาเยี่ยม มาเยี่ยมไปเตรียมตัวดูสิ่งปิงกะนาว่าเจอรังอ่ะหัวละวาย คือสั้นคุณพ่อบิดา คุณครูบาสารนาจะเน้นหมดเห็นยังได้ทำรับสยามภูมิยันเวสภูมิเป็นใหญ่ เมื่อเดือข้าประดับดอกไม้ผู้จะอายเห็นดำ ดูสิ่งลำสกลโลกศักดิ์สิทธิ์ก็ให้มานิมิตแห่งตนตกหา คุณครูบาสารนาคุณเออ คุณเออขอให้นำมาสยายทุกตะก้อยรอยลาทาเสีย ทาเสียไปถอยลาทาเสีย สตะไบหันใจสะกอนมอกแคน ก็เดินสิไปหน้ามาลังสิบนิ้วของน้องกง สุภาพรสาราขอกราบนมัสการไปยังพระคุณเจ้าค่ะทุกรูปทุกองค์ ก็โดยเฉพาะหลวงปู่ค่ะ คำบุที่พี่น้องได้สักการะกราบไหว้ค่ะ ให้ความเคารพในค่ำคืนวันนี้ค่ะ ต่อสองรองลงมาจากไซแลขอกราบขอไหว้ไปตั้งผู้นำหมู่บ้าน บ่สิเป็นคุณพ่อกำนันค่ะ คุณพ่อผู้ใหญ่บ้าน คุณพ่อ อบต. พร้อมทั้งคุณพ่อคุณแม่พี่น้องค่ะ ชาวบ้านกุดชมพู บ้านใกล้ชิดติดกัน บ้านน้อยห้อยบ้านใหญ่ บ้านไทยบ้านลาว กินข้าวเจ้าข้าวเดียวมาผู้เดียวสองสามคนเป็นหมู่ค่ะ ในค่ำคืนวันนี้ ค่ำวันนี้เป็นการเป็นงานหยังบ่บอกพี่น้องก็คงสิเข้าจำเข้าใจดีแล้ว สำหรับการสำหรับงานของพี่น้องชาวบ้านกุดชมพูค่ะ พี่น้องได้เฮ็ดบุญค่ะ มหาชาติ พระเวสเทศน์มหาชาตินะคะ พี่น้องร่วมกันเป็นเจ้าภาพร่วมนำกันในค่ำคืนวันนี้ก็ว่าได้ ก็เพราะฉะนั้นแล้วขอมาวันนี้อยู่มิดอยู่มีบ่เป็นค่ะ หาป้าแนวเสพสองฉลองงานก็คือค่ำวันนี้ขนองสายละน้องสายลาค่ะ ธนัชชัยสายธโดนะคะ วันนี้ฝากไว้แน่กันแล้วกัน พร้อมด้วยน้องสายลากงสุภาพรสายลาค่ะ ให้ความรักความเมตตาในค่ำคืนมื้อนี้กันแล้วกันเด้อแม่เด้อ ก็เพราะฉะนั้นแล้วมาก่อหอยก่อแกนกับคุณพ่อคุณแม่ ก็เอื้อยอ้ายชายหญิงบ้านเฮาคือเก่าคือหลังเด้อแม่เด้อ เอาม่วนถือว่าเป็นลูกเป็นหลานบ้านเฮาเด้อแม่เด้อ ก็ลำบ่ม่วนก็ถือว่าเป็นลูกเป็นหลานบ้านเฮาคือเก่า การร้องการลำมันเอาแน่เอานอนบ่ได้ เพิ่นยังกล่าวไว้ว่า แต่บัณฑิตยังย่อมหา นักปราชญ์ยังย่อมรู้ย่อมหลง หงส์คำย่อมถือบ่วง ควายบักตูย่อมเตือนไทย สิภาษาหยังได้แต่คนย่างเด้อสองขา ตั้งแต่ควายไทยราสี่ขากะนั่งลม ผัวเมียคมกันแล้ว ผัวเมียคมกันแล้ว แทงลงไปนั่น เดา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 ลงไป กะย่างเออ เอาแม่เนาะ เห็นผู้รอปานนี้บ่เปิ้นแม่นแล้วเนาะ ว่าสิแทงโหเดิน พัดถึกสวนขี้มิน เมียหลงดิน ว่าสักตาย ผู้ฟังเอ้ย โอ้ยนะ โอ้ยนะ ละนา ก็เพราะฉะนั้นแล้วก็ให้ดีพี่ผอมจะได้กระตามสร้างเด้อแม่เด้อ ก็ถือว่าเป็นลูกในบ้าน ข้าวหวานในกระถางของพี่น้อง ก็ชาวบ้านกุดชมพูอีกสักคนหนึ่งแน่กันแล้วกันค่ะ ค่ะ ถึงแม่สิเป็น ค่ะ น้องสลาจากจังหวัดอำนาจเจริญ พี่น้องมีศิลปินในดวงใจอยู่แล้ว บ่ว่าสิเป็นลูกเป็นหลานพี่น้องนะคะ บ่ว่าสิเป็นรุ่นพี่ค่ะ คุณพี่ศรีจันทร์ วิศรีแน่ค่ะ คุณพี่สถิตน้อยคงมาก นิตยาน้อยคงมาก จิรพันธ์ แว่นระเว โอ้ หลายคู่หลายคนค่ะ เห็นกันแล้ววังหันเนาะ อ่ะ ช่วงนี้เดินก่อนอีกจักก่อนค่ะ เดี๋ยวพาพี่น้องม่วนต่อใส่ของใส่กองได้ค่ำคืนมาดีค่ะ ผู้สาวก็มีแต่ผู้งามๆเนาะ วันนี้วันวาเลนไทน์ มาหาใหม่ไกลเติบแล้ว หมานๆ นะคะ หมานเจ้าหมานนาย หมานใหญ่ๆ ยาวๆ ย่อๆ หยิ่งๆ และแม่นว่าคุณนายคันแล้วเห็นหน้าตาผู้มาฟังลำสาวอามคู่ความของ ตามของและแต่เด้ใจเอ่ยมีผู้จองแล้วบ่ก็เกี่ยวแน่ใจ แสนเส้นได้ไปลูกใจของใครอยู่ บ้านใดนอกขอไปเด้อเรือว่าไม่สนอีน้องเป็นหมอลำ ตาเอ้ยตา เอ้ยตาเจ้าผู้ทั้งวันช้ำ มีแฟนประจำแอวบ่นอพี่มีกะพี่อยู่บ้านพ่อกัวย่านสมแฟน ขอโทษแต่ตาหากแฟนคนมีน้อง รักพี่จึงได้มาขอวอน วอนไหวแห่พอเลี้ยวแล่มาลำเลยน้องเป็นหมอลำอาชีพพ่อสามีโตเจ้ามาสนรอสักคนมาตั้งแต่นานๆ รอสักคนมาตั้งแต่นานๆ เออสุสานังลันจะผู้มังวอนเกี่ยว ใจเดียวเราไม่มีแลรัก อ๊ะ ใจเดียวไม่มีแลรัก แฟนๆ สมัครเชิญเข้ามาจอง หัวใจของน้องยังโสด หัวนมของกุ้งยังโสด ได้โปรดเถิดคุณพี่ข้าน้องไม่มีปริญญาจะพอส่งเธอลำ จงสันตามบ่ได้รับเงินเดือนเหลือแต่ว่าไปเรียนบ่มีใบประกาศความสามารถของข้อยบ่มี น้องรักพี่หรือฮักบ่พอใจ ไกลเลยไกลก็เป็นไทยบ้านกันรัก กับฉันไม่มีวันเสียหาย ถ้ากูมีลูกแต่จะให้นางนอกกิน สินสอดสังกันบ่ระวังแต่เก่าหน้าสิเอาให้เจอเบิดอย่างสุอัน ทางเด้อจังว่าทางน้องนี่ย่านแต่พี่มีไม่ย่านแต่เสียของพี่ให้พี่ใจไปจ้อย เมียมีเมียพี่ต้องมา เมียมีเมียพี่ต้องมา ถ้าหากเมียไม่มาก็แปลว่าเมียไม่มี ลำก็เรียบลำเสีย เอาลำนี่ก็เรียบลำเสีย ประเดี๋ยวเมียมาพี่จะไปเรียนลำ เป็นไหนเลยเอาไปนำ เป็นไหนเลยเอาไปนำ คนไหนมันลำคนนั้นก็มี เมาก็เรียบเมาเสีย เอาเมานี่ก็เรียบเมาเสีย ประเดี๋ยวเมียมาพี่จะไปเรียบเมา ไปไหนเลยเมียคอยเฝ้า ไปไหนเลยเมียคอยเฝ้า คนไหนไม่เมาคนนั้นก็เมีย เบียร์กับเหล้าเป็นของเมากินม่วนเบียร์ หรือเหล้าเป็นของเมากินม่วน อย่าชวนเมาก็มาจากเมือบ้านแต่งดอง ไปเมือบ้านแต่งดอง สีหน้าในของเจ้าพ่อใหญ่ อย่ามาไกล อันแล้วล่ะบ่ครับ ขอบคุณสำหรับเสียงปรบมืออันมีจีรีค่ะ โอ้ย ขอบคุณค่ะ ขอบคุณป้าป๋าค่ะ ตัวอย่างที่ดีมีค่ากว่าคำสอนเนาะป้าป๋าเนาะ หัวหน้าครับ ค่ะ แล้วล่ะบ่ แล้วล่ะค่ะ เมือได้บัดนี้ เออ สิไปไสก็ไปโลด สร้างว่า ขอบคุณหลายๆ ขอบคุณสำหรับดอกไม้งามๆ เนาะค่ะ จากหลายๆ กลุ่มหลายๆ คน บ่ว่าสิเป็นคนสวยนำ คิดฮอดแม่นบ่ จั่งต่อสายโทรมา ขอบคุณเด้อค่ะ ที่โทรมาหากุ้งบ่อยๆ เดี๋ยวจะดอยจัดให้เนาะ ขอบคุณมากๆ ค่ะ ขอบคุณสำหรับกุหลาบแดงสวยๆ นะคะ ขอให้ได้แฟนหล่อแฟนสวย เขาเหมือนดอกกุหลาบกันแล้วกันเนาะ อ่ะ ช่วงนี้ค่ะ ฝากตอนพี่น้องค่ะ เป็นทำนองค่ะ เพลงซาๆ ฝากตอนสำหรับผู้บ่าวผู้สาวค่ะ สำหรับพ่อครัวแม่ครัวค่ะ บัดนี้ค่ะ กับข้าวแซ่บๆ ค่ะ แม่ครัวเฮาอยู่ไสเนาะค่ะ แม่ครัวเฮา เบิ่งรูปร่างก็เป็นตากับข้าวแซ่บอยู่ดอกเนาะ ขอบคุณสำหรับแรงเชียร์แรงใจค่ะ ขอให้มีความสุขทุกๆ ท่านในค่ำคืนนี้ค่ะ สุภาพร วอนแฟนมิตรรักทั่วถิ่น ฝากเพลงส่งเสียงโอยบิน สู่อ้อมใจ น้องไปทั่วแดน กลับมาอีกครั้ง ยังหวังน้ำใจจากแฟน แรงเชียร์เคยมีเนืองแน่น น้ำใจจากแฟนยังจำไม่คลาย ส่งเสียงตามสาย บอกให้อ้ายช่วยเชียร์เหมือนก่อน เสียงนี้จากกุ้งสุภาพร ตอนขึ้นเวทีขอบคุณมาลัย หลายปีปันผ่าน กุ้งนำผลงานมอบสู่ดวงใจ วันนี้นำผลงานใหม่ ฝากแฟนหญิงชายเชียร์อีกครั้ง ชื่อยังไม่ดัง หาเสียงบ่ดี ติชมบ้างนะ ท่านเคยเมตตามอบให้หนู ไม่ลืมบุญคุณ อยู่หน้าเวที แฟนเคยให้มาลัยห้องกรุ่น ภาพรมาแล้ว สุภาพรหลานหลาได้มาหาแม่ป้าใหญ่ คันลูกสะใภ้ลุงนาเอาเอาแม่นสุคน ลำมาเดินทนสู้ ทานคำชู้บ่ได้หาง อย่าสุปาหลานหน่อยปล่อยถิ่มอยู่กลางดง ผสมประสงค์ละเมอดี หวังให้ดีแม่นสุยาง ทั้งท่าทางบัดย้อนลำฟ้อนแม่นสุแนว ดีหรือฮ้ายก็หวังได้กำลังใจจากอีแม่ ใครแหน่ซุมหมู่เจ้า เชียร์หลานหน่อย บ่ปล่อยวางซะแล้ว และเอาเสียงงามมาวอนทาง คันสงสารจังไม่ก่อน เสียงนี้จากสุภาพร วอนนางเอ่ย และอายเชียร์น้องให้โด่งดัง ขอว่าเธออยู่ยังน้ออยู่ยัง เป็นน้องใหม่ให้องค์กาเลย หากว่าแฟนสงสารสิบ่ลืม พระคุณทานเอ่ย สิบ่ลืม พระคุณเอ่ย ทานเอ่ย เจ้าพี่น้องเจ้า เจ้า เฮ้ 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 เอาฟังใส่กันค่ะ หน้าเวทียังว่างนะ ฝากคำเจ้าสุภา เนาะ